蔡政府的期中考，這遍2018年的選舉，真濟人講是蔡政府的期中考，這是有道理的啦。美國今年選舉，人嘛講是川普的期中考，按呢，咱就來看蔡政府的期中考成績單。頭先來講第一張成績單，就是軍公教18%的改革，伊予社會國家層較公平，予世代之間較公平，這是非常好的成績單。毋過因為拖傷久，予799个軍方律師成群結黨，四界去惹事抗議，真是顧人怨。佳哉蔡政府意志堅定，交出這張好的成績單，應該予伊90分。第二張就是清算國民黨黨產的成績單，彼個律師頭人跤手猛掠，真緊就共國民黨佮伊的附屬組織的財產攏凍結起來。按怎是凍結？毋是收入國庫，因為國民黨向台北高等行政法院提出告訴，結果攏是判國民黨贏，黨產就按呢凍結。蔡政府袂當共伊拍落工，國民黨嘛袂使使用。國民黨執政數十年，伊的餘熱佔領台灣各機關佮法院，雖然選舉失敗，猶是死抓活尾溜，佇司法界佮蔡政府對抗。毋過這遍的選舉無黨產通好額，各黨競選就有公平的基礎，按呢嘛是蔡政府拗慢仔好的成績單。第三張是轉型正義，這是世界各國對獨裁行來到民主，攏一定愛做的大工事。蔡政府嘛是佇執政第二年才成立促轉會去做，想袂到傅主委一句東廠，煞惹起國民黨的全民抗議，賊較惡人，嘛主委、傅主委兩人雙雙落台，這實在無天理。傅主委共促轉會比做東廠，彼是中國500年前的老古董，現代人感受袂著伊的恐怖，應該用現代機關才對。伊若共促轉會比做警備總部，咱台灣人就感受會著。國民黨嘛毋敢共𪜶的警備總部每日提來念歌訣。現此時促轉會氣勢已經消風一半，蔡政府毋知佇時才會當交出成績單。因為文章袂當傷長，別項成績就袂當閣寫。毋過有一項工課，伊無佇蔡政府的成績單，卻是我心肝頭上蓋要伊的，彼就是共阿扁特赦。我佮一寡老台灣人原本的期待是，蔡政府上台彼一工，就共阿扁特赦，共阿舅仔銬起來。想袂到2年外咯，阿舅猶佇外面趴趴走，阿扁猶是受蔡政府的凌遲。唉。